Hare Krishna. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Ram Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Ram Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Ram Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Ram Rama, Hare Hare. Share. Hare Krishna. హరే కృష్ణ భక్తులందరికీ స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఈరోజు మనం 17వ అధ్యాయం చెప్పుకోబోతున్నాం, శ్రద్ధాత్రయ విభాగ యోగం గురించి. స్లైడ్స్ కనిపిస్తున్నాయి కదా? నా వాయిస్ క్లియర్ ఉందా? క్లియర్ ఉంది మాతాజీ. ఎస్, క్లియర్ ఉంది మాతాజీ. నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాము? నిన్నటి అధ్యాయంలో మనము దైవాసుర సంపద విభాగ యోగం, దైవీ లక్షణాలు, ఆసురీ లక్షణాల గురించి చెప్పుకున్నాము. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యకార్య వ్యవస్థితో జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తం ఇహార్హసి అని చెప్పినని ఇప్పుడు ఏ మానవుడు మత గ్రంథాలందరి విషయాల ద్వారా ఏది చేయాలి, ఏది చేయకూడదు, ఏది విధి, ఏది అవిధి అనే విషయాన్ని తెలుసుకోవాలి. అది తెలుసుకోవడం ద్వారా ఆ నియమ నిబంధనల ద్వారా ఫాలో అవటం ద్వారా పనిచేస్తే గనక అతడు క్రమంగా ఉద్ధరింపబడతాడు. ఒక్కొక్క స్టెప్పే పైకి వెళ్ళగలుగుతాడు అనమాట. ఆ నియమాలు పాటించినంత మాత్రాన మనకి భగవంతుడి తృప్తిను, భగవంతుడి ధామానికి చేరుకోం మనం. ఆ నియమాలు పాటిస్తూ చాలా ఇంకా స్టెప్స్ ఉంటాయి. ఆ స్టెప్స్ అన్నీ ఫాలో అవ్వటం ద్వారా మనము భగవద్ధామానికి చేరుకోగలుగుతాం, భగవంతుడిని తృప్తిపరచగలుగుతాం అని చెప్పిన అనేది నిన్నటి అధ్యాయంలో చెప్పుకున్నాం మనము. జీవేరా స్వరూప హోయ్ నిత్యరా కృష్ణదాస్. ఇప్పుడు మనం నేను అంటే ఎవరు అంటే మనం ఏ పేరు, మన దేహానికి పెట్టిన పేరుని చెప్పుకుంటాం. నేను అంటే ఆత్మ అనేది మనము గుర్తించగలగాలి. ఆత్మని, పరమాత్మతో ఆత్మను అనుసంధానం చేయగలగాలి. అప్పుడు మాత్రమే ఆ స్థితి పరబ్రహ్మ స్థితి. ఆ పరబ్రహ్మ స్థితికి వచ్చినప్పుడు మాత్రమే భగవంతుడు మన మీద కృప చూపిస్తారు. హరే కృష్ణ. నిన్నటి అధ్యాయం. ఇప్పుడు ఈరోజు అధ్యాయంలో మనము శ్రద్ధాత్రయ విభాగ యోగం,
దీని గురించి చెప్పుకుందాం. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత చెప్పుకుందాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగే రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. అత సప్తదశాధ్యాయః శ్రద్ధాత్రయ విభాగయోగః. ఈరోజు మనం 17వ అధ్యాయం గురించి చెప్పుకోబోతున్నాము. శాస్త్రోక్తమైన శ్రద్ధతో సమస్తము నాకు సమర్పించు. శ్రద్ధతో చెయ్యాలి, శాస్త్రోక్తంగా చెయ్యాలి అని చెప్తున్నాను. భగవంతుడే చెప్తున్నారు. శాస్త్రోక్తమైన శ్రద్ధ ద్వారా నువ్వు సమస్తం నాకు సమర్పించేసి, నువ్వు చేసింది మొత్తం కూడా నాకు సమర్పించు అని చెప్పనని చెప్తున్నారు. యుద్ధం చెయ్యి. శాస్త్రోక్తమైన శ్రద్ధ ఏంటి? శాస్త్రం ద్వారా మనకి దైవీ వర్ణాశ్రమం గురించి చెప్పారు. ఎవరి వర్ణం ప్రకారంగా చేయాల్సిన పనులు వాళ్లే చేయాలి. నువ్వు క్షత్రియుడివి. బ్రాహ్మణుడు ఏం చేయాలి? బ్రాహ్మణుడు శాస్త్రాధ్యయనం చేయాలి, 10 మందికి ఆ శాస్త్రాన్ని పంచి పెట్టాలి. అదే క్షత్రియుడు ఏం చేయాలి? యుద్ధం చేయాలి, శాంతిని సుస్థాపితం చేయటం కోసంగా ప్రయత్నం చేయాలి. కాబట్టి ఇక్కడ అంతా కూడా నీకు యుద్ధం చేయటానికి అంతా పూర్తిగా అందరూ కూడా వచ్చున్నారు ఇక్కడ. కాబట్టి నువ్వు క్షత్రియుడు కాబట్టి శాస్త్రోక్తమైన శ్రద్ధ ప్రకారంగా నువ్వు యుద్ధం చేయి. ఆ చేసిన దాన్ని నాకు సమర్పించు అని చెప్తున్నారు. తర్వాత శ్రద్ధ శాస్త్రానుగుణంగా ఉండాలి. శాస్త్ర విరుద్ధమైన శ్రద్ధ ఆరాధనలు రాక్షసాలు అనే విషయాన్ని కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం మనం. శాస్త్ర విధిని వదిలి శ్రద్ధతో పూజించే వారి నిష్ట ఎటువంటిది? అది సాత్వికమా, రాజసికమా, తామసికమా? సాత్విక శ్రద్ధ, లేకపోతే రాజసిక శ్రద్ధ, లేకపోతే తామసిక శ్రద్ధ. ఈ మూడిట్లోకి దేనికి ఇందుకు వస్తుంది ఆ శ్రద్ధ అనేది అడుగుతున్నారు అనమాట అర్జునుడు. మళ్ళీ అడిగితే యజ్ఞదాన తపస్సుల్లో ఆ భగవంతుడి నామాలైన ఓం తత్సత్ ఉచ్చరించాలి.
ఆ అది ఆ నామాల్ని ఓం తత్సత్ అనేటువంటి నామాల్ని ఉచ్చరించాలి అని చెప్పనని చెప్తున్నారు ఇక్కడ మనకి. ఈ అధ్యాయంలో మొత్తం కూడా శ్రద్ధతో యుద్ధం చెయ్యి నువ్వు అని చెప్పారు. అక్కడ యుద్ధం అంతా కూడా సమాప్తం అయిపోయిన తర్వాత ఆయన వాళ్ళు వెళ్తున్నారట, రిటర్న్ వెళ్తున్నారు. సమాప్తం అంతా అయిపోయిన తర్వాత వెళ్తూ భీముడు అర్జునుడు అనుకుంటున్నారట. ఆ మిగిలిన జనాలు కూడా ఎవరు డిస్కస్ చేసుకుంటున్నారు అనమాట. వాళ్ళు ఎవరి శౌర్యంతో యుద్ధం గెలిచాము, నువ్వు నీ శౌర్యమా నా శౌర్యం, నేను గొప్పవాడినా నువ్వు గొప్పవాడినా, నువ్వు చేసావా నేను చేశానా యుద్ధం, ఎవరి వల్ల యుద్ధం గెలవగలిగాం అని చెప్పినని విజయం ఎవరి వల్ల సిద్ధించింది అనేది మాట్లాడుకుంటున్నారట. మాట్లాడుకుంటూ ఉంటే అక్కడ బర్బరీకుడని అక్కడ కొండ మీద కూర్చొని ఉన్నట్ట. కూర్చొని ఉండి పక్కపక్క నవ్వాట. నవ్వితే ఏంటా నవ్వుతున్నాడు అని ఇట్లా చూస్తే కొండ మీద ఒక తలకాయ కనిపించిందిట. నేను బర్బరీకుడిని, నేను యుద్ధానికి అంటే భీముడి కుమారుడు అనమాట ఆయన. యుద్ధం మొత్తం నేను చూసేందుకు నాకు కృష్ణ భగవానుడు ఆయన ఈ నా కోరిక తీర్చేందుకు పూర్తిగా నా తలకి మాత్రమే ఆయుష్ ఇచ్చాడు, అందుకని ఇక్కడ కూర్చొని ఉన్నాను అంటే ఫస్ట్లోనే ఆయన సంహరించబడతాడు బర్బరీకుడు. ఇక్కడ కూర్చొని ఉన్నాను, నేను మొత్తం యుద్ధం చూడటం అనేది జరిగింది. కాకపోతే ఆ యుద్ధంలో ఎవ్వరు పాండవులు చేయలే, కౌరవులు చేయలే యుద్ధం. ఆ సుదర్శన చక్రం మాత్రమే చుట్టూ తిరుగుతూ ఉన్నదిట. అంటే కృష్ణ భగవానుడి ద్వారానే మొత్తం కూడా అందరూ సంహరింపబడ్డారు. మనకి విశ్వరూపంలో కూడా అదే కదా చూపించింది. విశ్వరూపంలో కూడా నేనే మొత్తం భవిష్యత్తు కూడా చెప్తున్నానని చెప్తారు ఆయన. మొత్తం ఆయన నోట్లో నుంచి మొత్తం అంతా రక్తము అంతా అందరూ నోట్లోకి వెళ్ళిపోతూ ఉంటారనమాట ఒక్కొక్కళ్ళే. అట్లా ఆ శ్రద్ధ అంటే శ్రద్ధతో, శాస్త్రీయమైన శ్రద్ధతో నువ్వు యుద్ధం చెయ్యి. నేను చేశాను నేను చేస్తున్నా కాబట్టి చచ్చిపోతారు, వాళ్ళు చచ్చిపోతారు, వీళ్ళు చచ్చిపోతారు అని చెబుతున్నాడు కదా. అవన్నీ ఏం కాదు, నువ్వు క్షత్రియుడివి కాబట్టి నువ్వు యుద్ధం చేయాల్సిందే అంటే ఆ కీర్తిని వీళ్ళు చాలా భక్తులు కదా, అందుకని చెప్పినాను. ఆ కీర్తి మొత్తాన్ని కూడా ఆ విజయం సిద్ధించిన ఎవరు విజేయుడు ఎవరు అర్జునుడు. అర్జునుడికి ఇవ్వదలుచుకున్నారు ఆయన, అందుకని చెప్పి మొత్తం కీర్తినంతా కూడా అర్జునుడికి ఇచ్చారు. యాక్చువల్గా సంహారం ఎవరి ద్వారా జరిగింది అంటే ఆ కృష్ణ భగవానుడే ఆ సుదర్శన చక్రంతో మొత్తాన్ని కూడా సంహరించేశారనమాట. అర్జునుడు అడిగారు, ఓ కృష్ణ, శాస్త్ర నియమాలను పాటింపక తమ స్వంత ఊహ ప్రకారం శ్రద్ధ విశ్వాసాలతో పూజలు చేసే వారి పరిస్థితి ఏంటి? వారు సాత్వికులా, రాజసికులా, లేక తామసికులా? అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమాహో రజస్తమః. ఓ కృష్ణ, శాస్త్ర నియమాలను పాటింపక తమ స్వంత ఊహ ప్రకారం శ్రద్ధ విశ్వాసాలతో పూజలు చేసే వారి పరిస్థితి ఏంటి? వారు సాత్వికులా, రాజసికులా, తామసికులా? వాళ్ళ శ్రద్ధ సాత్విక శ్రద్ధ, లేకపోతే రాజసిక శ్రద్ధ, లేకపోతే తామసిక శ్రద్ధ? ఈ మూడింటిలోకి దేని కిందికి వస్తుంది ఇది అని చెప్పినని అర్జునుడు అడిగారు. కృష్ణ భగవానుడు చెప్తున్నారు, శ్రీ భగవాను వాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. శ్రీకృష్ణ భగవానుడు చెప్తున్నారు, ఏం చెప్తున్నారు? దేహధారి అయిన జీవుడు పొందిన ప్రకృతి గుణాలను బట్టి తన శ్రద్ధ సాత్విక శ్రద్ధ, రాజసిక శ్రద్ధ, తామసిక శ్రద్ధ అని 3 రకాలుగా చెప్పబడుతుంది. అది చెప్తాను విను నువ్వు అని చెప్పినని. ఈ దేహం అంటూ ఏర్పడిన తర్వాత వాళ్ళది దేహధారి అయిన జీవుడు ఆ ప్రకృతిలోకి ఎప్పుడైతే వస్తాడో వాళ్ళ ఆ ప్రకృతి మాత ద్వారా ఆ గుణాలన్నీ కూడా ఏర్పడతాయి. ఆ గుణాల ప్రభావం మూలంగా వాళ్ళు
సాత్విక శ్రద్ధ కలిగి ఉంటారు, రాజసిక శ్రద్ధ కొంతమందికి ఉంటుంది, తామసిక శ్రద్ధ కొంతమందికి ఉంటుంది. దాన్ని మొత్తం కూడా నేను చెప్తాను విను అని చెప్పనని చెప్తున్నారు అనమాట. ఇక్కడ ముగ్గురు అన్నదమ్ములు, వీళ్ళు ముగ్గురు అన్నదమ్ములు. వీళ్ళల్లో ఇది సాత్విక శ్రద్ధ. విభీషణుడిది సాత్విక శ్రద్ధ. ఇక్కడ రాజసిక శ్రద్ధ రావణాసురుడు, ఇది తామసికం. విభీషణుడు ఏంటంటే భగవంతుడిని పూజ చేయటము, నియమం ప్రకారంగా అన్నీ కూడా ఆచరిస్తారనమాట శ్రద్ధగా. అందుకని ఇది సాత్విక శ్రద్ధ. ఈ రావణాసురుడు ఏంటంటే రజోగుణ సంభవుడు ఈయన రావణాసురుడు. అందుకని రాజసిక శ్రద్ధ ఏంది. రాజసిక శ్రద్ధ అంటే ఆయన ఎంతసేపటికి కోరిక, నేను గొప్పవాడిని, నేనే అందరికన్నా కూడా ఎక్కువ అనుభవించాలి, అందరికన్నా అందంగా ఉన్న స్త్రీ నా సొంతం కావాలి. పూర్తిగా ఆ కామంతోనే వంశం మొత్తం కూడా నాశనం అయిపోయింది. ఈయన కోరిక, ఆ మైథున కోరిక మూలంగా సీతామ్మని తీసుకొచ్చి అట్టు పెట్టుకుని సీతామ్మని అనుభవించాలనుకున్నాడు ఆయన. దాంతో మొత్తం రాక్షస వంశం మొత్తం కూడా నిర్మూలింపబడింది. రాజసిక శ్రద్ధ. చాలా దుఃఖిస్తాడు. ఒక పక్క సుఖం ఎప్పుడైతే కోరిక ఉంటుందో ఆ కోరిక పక్కనే దుఃఖం కూడా ఉంటుంది. అది మనం తెలుసుకోలేము. ఎందుకంటే ఆ ప్రభావం మోహం గమ్మేస్తుంది. ఆ కోరుకుండే సమయంలో, ఆ కోరికను అనుభవించే సమయంలో మోహానికి గురవుతాం. ఇక్కడ చూడండి, ఇక్కడ తామసిక శ్రద్ధ. 6 నెలలు నిద్ర, 6 నెలల ఆహారం. ఏం తింటున్నాడో కూడా తెలియదు. ఏది దొరికితే అది తినేస్తాడనమాట. 6 నెలల నిద్ర, 6 నెలల ఆహారం. అంటే ఏంటంటే మనం ఒక రోజులో మొత్తం కూడా నిద్రకే సమాప్తం చేసేస్తాం మొత్తం కూడా. ఆ కొంచెం సమయం ఉంటే నిద్ర అంటే ఏంటి, మత్తు. ఆ మత్తులోనే ఉండిపోతారు. మిగిలిన కొంత సమయం భోజనానికి సమర్పిస్తారు, పూర్తిగా ఆహారం తీసుకోవడానికి. ఇది తామసిక శ్రద్ధ. ఇక్కడ చూడండి, రావణాసురుడు రాజసిక శ్రద్ధ. ఏంటంటే కత్తి తీసుకొని బయలుదేరాడు తన కోరిక తీర్చుకోవడం కోసంగా. ఎంత పనైనా సరే చేయడానికి, ఎంత తప్పైనా సరే చేయడానికి వాళ్ళు రెడీ అయిపోతారు, ఆ కోరిక తీరాలంతే వాళ్ళకి. ఇక్కడ చూడండి, విభీషణుడు అన్నగారికి చెప్పి చూశారు, ఎంత చెప్పినా కూడా వినలాయన. నువ్వు నా ఇంట్లో ఉంటూ నా ఉప్పు తింటూ నువ్వు దీనికే నిప్పు పెట్టాలని చూస్తావా, పో, బయటకు వెళ్ళిపో, ఇక్కడ ఉండటానికి వీలేదు, యుద్ధ సమయంలో వెళ్ళిపోమని ఆయన్ని రాజ్య బహిష్కారం చేస్తాడు రావణాసురుడు విభీషణుడిని. వద్దన్నయ్య, చెయ్యొద్దు, యుద్ధం వద్దు, మానుకో, రాముల వారి పాదాలు పట్టుకోమని చెప్పి చెబుతాడు ఆయన విభీషణుడిని గెంటేస్తాడు. దాంతో విభీషణుడు వెళ్ళిపోయి అక్కడ రాముల వారి పాదాల దగ్గర శరణు వేడుకుంటే రాముల వారు క్షమించి ఆయన్ని శరణ్యం ఇచ్చారు అక్కడ ఆయన వాళ్ళ దగ్గర. ఇది సాత్విక శ్రద్ధ. ఇదేంటంటే తామసికం. ఈయన నిద్రపోతూ ఉన్నాడు, అందరూ చనిపోతున్నారు, అందరూ ఎంత పెద్ద మహాయుద్ధం జరుగుతున్నది అక్కడ, అయినా సరే ఆయన మత్తులోనే ఉన్నాడు. ఎటువంటి ఇవి జరుగుతున్నా కూడా వాళ్ళ మత్తు వదిలిపెట్టరు అనమాట. వాళ్ళ మత్తులోనే ఉంటారు వాళ్ళు. అది తామసికం. బలవంతంగా లేపుతారు. 6 నెలల లోపు నిద్రపోయే సమయం, 6 నెలలు నిద్రపోవాలి కుంభకర్ణుడు. 6 నెలల లోపు లేపితే ఆయన మృత్యు ఆయన్ని ఆహ్వానిస్తుంది. అదే ఆయన ఇదన్నమాట, తపస్సు ఫలితం. అది 6 నెలల లోపు లేపేస్తారు నిద్ర. విభీషణుడు వంతు వస్తుంది చేసేది, అందరూ చనిపోతారు, యోధులందరూ కూడా. బలవంతంగా లేపితే ఆయన ఇద్దరు లేచి వస్తారు. వచ్చిన తర్వాత రావణాసురుడికి చెప్పాలని ప్రయత్నం చేస్తారు, కానీ వినడు ఆయన. నువ్వు చచ్చిపోతావని చెప్పినని, నువ్వు ఇట్లా మాట్లాడుతున్నావా అని చెప్పినానంటే, లేదు నువ్వు ఎట్లా చెప్తే అట్లా వింటానని చెప్పినని
రాజు కాబట్టి నీ అండర్లోనే ఉన్నాను, నేను వెళ్తాను యుద్ధానికి అని చెప్పి యుద్ధానికి వెళ్ళిపోతాడు రాముల వారితో. యుద్ధానికి వెళ్ళి ఘోరమైన యుద్ధం చేస్తాడు, చనిపోతాడు. కుంభకర్ణుడు కూడా. ఇది తామసిక శ్రద్ధ. మన జీవనశైలికి సంబంధించిన 7 విషయాలు. శ్రద్ధగా ఉండటం. ఆహారం తీసుకుంటంలో కూడా మనం శ్రద్ధగా ఉండాలి. యజ్ఞం చేయటంలో శ్రద్ధగా ఉండాలి. మన స్వభావం సరళంగా ఉండాలి. వాక్కు సరళంగా ఉండాలి. మనస్సు నియంత్రించుకోగలాలి. సక్రమమైన దానం చేయాలి. మనం దానం చేసినా కూడా అది సరిగ్గా లేకపోతే ఆ దానం యొక్క ఫలితాన్ని మనం అనుభవిస్తాం అన్నమాట. సరైన అపాత్ర దానం చేయకూడదు. అంటే గజ దొంగకో మనం కళ్ళు పెట్టించాం అనుకోండి, అయ్యో వాడికి కళ్ళ ఆపరేషన్ డబ్బులు చేయిద్దాం కళ్ళు అని చెప్పి నన్ను కళ్ళకి ఆపరేషన్ చేయించాము గజ దొంగకి. వాడి పద్ధతి ఏంటి? వాడి పద్ధతి వాడు వదిలిపెట్టాడు. మళ్ళీ దొంగతనాలు చేస్తూ చంపటము, దొంగతనాలు చేయటం, హింసించటం వ్యక్తుల్ని, ఇవన్నీ కూడా చేస్తాడు. చేసినప్పుడు వాడు చేసిన దాంట్లో భాగం మనం కూడా అందుకోవాల్సి వస్తుంది. కాబట్టి మనం చేసే దానం కూడా ఏ విధంగా చేస్తున్నాం అన్నది మనం చూసుకోవాలి. ఏం ఆహార పదార్థాలు తీసుకుంటున్నాం మనం? ఆయుస్సత్వ బలారోగ్య సుఖ స్ప్రీతి వివర్ధనా రస్య స్నిగ్ధా స్థిర శృత్య ఆహార సాత్విక ప్రియా. 3 రకాల ఆహార పదార్థాల గురించి చెప్తున్నారు ఇక్కడ. సత్వగుణంతో తినేటువంటి ఆహార పదార్థాలు, సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారాలు. అవి ఆయువుని పెంచుతాయి, బుద్ధిబలాన్ని పెంచుతాయి. బుద్ధిబలం అంటే ఏంటంటే తెలివితేటలు. ఆరోగ్యం పెరుగుతుంది, ఆనందంగా ఉండగలుగుతారు, సంతృప్తిని ఇస్తాయి. మనం తిన్న ఆహారం మనం తినగానే మనకి కష్టాన్ని కలిగించదు అనమాట, హాయిగా ఉంటుంది. ఇవి రసవంతాలు. ఇవన్నీ కూడా వాటర్తో కూడుకొని ఉంటాయి. అంటే రసవంతాలు అంటే జ్యూసీగా ఉంటాయి, తొందరగా డైజెస్ట్ అయ్యే ఇదిగా ఉంటుంది, పుష్టికరంగా. అవి తిన్నందువల్ల మనకి దేహము పుష్టిగా ఉంటుంది, మంచి బలం చేకూరుతుంది. ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి ఈ ఆహార పదార్థాలు. ఇవన్నీ కూడా సాత్విక ఆహారం అన్నమాట. ఈ సాత్విక ఆహారాన్నే భగవంతుడికి కూడా ఇలా తులసి దళం వేసి నివేదన చేయాలి భగవంతుడికి. సాత్విక ఆహారాన్ని నివేదన చేయాలి, సాత్విక ఆహారాన్ని మనం తినాలి. అదేంటంటే నెక్స్ట్ దాంట్లో చెప్పుకోండి. ఇక్కడ చూడండి, సాత్విక ఆహారం. పిల్లలు ఏ విధంగా హ్యాపీగా దీన్ని, చిన్న పిల్లలు కూడా తినగలుగుతారు హ్యాపీగా, ఆనందంగా. వీళ్ళు ఎట్లా నవ్వుతూ ఉన్నారు చూడండి, అట్లా ఆనందంగా మనం కూడా ఆనందంగా ఉండగలుగుతాం ఈ ఆహారం తిన్నందువల్ల. మన ఆరోగ్యం కూడా హ్యాపీగా ఉంటుంది. ఆరోగ్యంగా ఉన్నప్పుడే కదా తిన్న ఆహారం ఏదైనా కడుపులో నొప్పో ఏదైనా తెచ్చినాయి అనుకోండి, మనం హ్యాపీగా ఉండలేము. కాబట్టి ఈ సాత్విక ఆహారం ఎంత కూడా మనం ఆహారం విషయంలో కూడా శ్రద్ధ వహించాలి. ఏ ఆహారం తింటున్నాం అన్నది కూడా చూసుకోవాలి మనం. కట్వంల లవణాత్యుష్ణ తీక్ష్ణ రూక్ష విదాహిన ఆహారాసారాజసేష్ట దుఃఖ శోకామయ ప్రదాహ. కట్వంల లవణాత్యుష్ణ తీక్ష్ణ రూక్ష విదాహిన ఆహారారాజసేష్ట దుఃఖ శోకామయ ప్రదాహ. చాలా చేదుగా ఉన్నటువంటి ఆహార పదార్థాలు, తర్వాత చాలా పుల్లగా ఉంటాయి ఆ పుల్లటి పదార్థాలు, ఉప్పగా ఉండేవి. అంటే మనం చేదుగా పదార్థం తయారు చేసేటప్పుడు దానికి పులుపు ఎక్కువగా వేస్తారు, ఉప్పు ఎక్కువగా వేస్తారు, కారం కూడా ఎక్కువగా వేస్తారు. అట్లా పదునైనవి మనం తింటూ ఉంటే నాలుక కట్ అయిపోతూ ఉంటుంది. పదునైన ఆహార పదార్థాలు, పొడి మరియు దహనం చేసే ఆహార పదార్థాలు, ఈ గ్రిల్స్లో వాటిలలో పెట్టి వాటిని కాల్ చేసేసి మాంసము అవన్నీ కూడా తింటూ ఉంటారు. అసలు అవన్నీ కూడా మంచిది కాదని చెప్తున్నారు మనకి. కానీ విదేశాల్లో ఉన్న వాళ్ళు చల్లదనం ఓర్చుకోలేక
వాళ్ళు వండంగానే పొయ్యి దగ్గర నుంచి తీసుకొచ్చే లోపలే చల్లబడిపోతూ ఉంటుంది. వాళ్ళకి తప్పదు, ఇంకా వాళ్ళు పెట్టుకుంటూ ఉంటారు అవెన్లో. కానీ అవెన్ యూజ్ చేసినా కూడా మనకి ఈ క్యాన్సర్స్ వస్తున్నాయిట. అవెన్స్ కూడా యూజ్ చేయకూడదని చెప్తున్నాను. ఆహారాలు రాజస గుణం ఉన్న వారికి ప్రియమైనవి. ఇటువంటి ఆహారాలు బాధ, దుఃఖము మరియు రోగాన్ని కలుగజేస్తాయి. మనం ఏం చేస్తాం, వెళ్ళిపోయి ఆ బండి దగ్గర నిల్చుంటాం, మిరపకాయల బండి దగ్గర. ఇంట్లో చేసుకోవడానికి బద్ధకం మనకి. ఆ మిరపకాయ బజ్జీలు వేస్తుంటే ఎన్ని తింటున్నామో కూడా లెక్క చూసుకోకుండా తినేస్తాం. నాలిక రుచి, ఆ నోరు మండిపోతూ ఉంటుంది, తినేస్తూ ఉంటాం. తర్వాత కడుపులో ఈ పానీపూరీలు, వాడి చేతులు ఎట్లా ఉన్నాయో తెలియదు, ఆ నీళ్లు ఏమి యూజ్ చేశాడో తెలియదు, ఆ చింతపండు ఏది యూజ్ చేశాడో తెలియదు. ఇంతమందికి చేసేటప్పుడు మనం ఇంట్లో చేసుకున్నంత శుభ్రంగా ఉండదు. ఆ పానీపూరీలు చేస్తూ ఉంటారు, ఆ బండి దగ్గర నిల్చుంటారు, నిల్చుని ఆ పానీపూరీలు దబదబ తినేస్తూ ఉంటారు. ఇవన్నీ కూడా మనకి నిషిద్ధం అనమాట, నిషిద్ధమైన ఆహార పదార్థాలు. అక్కడంతా కూడా మసాలాలు వేసి చాట్లు తయారు చేస్తూ ఉంటారు. ఆ వాసనకి దానికి మనం అట్రాక్ట్ అవుతాం. కలర్స్ వేస్తారు, అట్రాక్షన్ కోసం కలర్స్ వేస్తారు దాంట్లో. అవి అబ్బా అట్లా మనకి ఇంట్లో రాదే అని చెప్పి నన్ను అడుగుతారు పిల్లలు. అట్లా కలరు, అదంతా అట్రాక్షను, అదంతా కూడా మనకి అనారోగ్యాన్ని కలుగజేస్తాయి అన్నమాట. అది వాళ్ళకి చెప్పాలి. ఆహారాలు బాధ, దుఃఖము మరియు రోగాన్ని కలుగజేస్తాయి. బాధని కలుగజేస్తాయి, దుఃఖం కలుగజేస్తాయి. ఇవి తినంగానే మనకి నాలికకి నాలిక కూడా కష్టపడుతుంది అవి తినడానికి. అయినా సరే ఆ కోరిక మూలంగా తినేస్తాం. తినేసిన తర్వాత కడుపులో అరగవు, కడుపులో మంట వస్తుంది, ఆ తేపులు వస్తాయి. అది వచ్చేసేసి ఇక్కడ దాకా కొడుతూ ఉంటుంది. రసం అదేది పైత్య రసం పైకి కొడుతూ ఉంటుంది, దాన్ని తేపులు వస్తూ ఉంటాయి, పుల్లటి తేపులు. ఇదంతా కూడా ఇండైజెషన్, మోషన్స్ అవుతూ ఉంటాయి. అన్ని రకాలుగా కూడా మనకి ఈ ఆహార పదార్థాలు దెబ్బ కొడతాయి మన శరీరము, మన ఆరోగ్యం పాడైపోతుంది. ఇక్కడ చూడండి, ఇలాంటివి జరగకూడదు. ఈ చాట్ తయారు చేసుకొని దీంట్లో మిరపకాయలు కొరుక్కుంటారు. ఈ మిరపకాయ విపరీతమైన మంట పుడుతుంది, కారం ఉంటుంది. ఇది నాలిక కొంచెం హాహా అంటూ నాలిక వరకు నువ్వు నీళ్లు తాగి మంట పోగొట్టుకోగలుగుతావు. కానీ అది కడుపులో వెళ్ళిన తర్వాత ఆ మిరపకాయ పువ్వు పుట్టిన దగ్గర నుంచి మందు వేస్తారు వాళ్ళు. పువ్వు పుట్టిన దగ్గర నుంచి పువ్వు మీద చల్లుతారు, అంటే పువ్వుకు కూడా వస్తుంది తెగులు. ఆ మిరపకాయ తయారై ఆ పండు అయిన తర్వాత కూడా దానికి రంగు రావాలని చెప్పి కలర్ వేస్తారు. కలర్ వేసి అమ్ముతున్నారు మిరపకాయలు మనకి. అంటే కారం కూడా కలుషితం అయిపోయింది. అవి కూడా మనకి మంచిది కాదనమాట. అవన్నీ కూడా మనం ఎంత తక్కువ తింటే అంత మంచిది. ఈ మిరపకాయలు కూడా మంచిది కాదు. ఈ మిరపకాయలు కొరుక్కోవటం ఇదంతా కూడా మనకి ఆరోగ్యం పాడైంది అనుకోండి, దుఃఖమే ఇంకా మనకి. యాతయామం గతరసం పూతి పర్యుషితం చేత్ ఉచ్చిష్టమభిజామేధ్యం భోజనం తామస ప్రియం. తినడానికి 3 గంటల ముందు తయారు చేసిన ఆహారం రుచి లేని, కుళ్ళిన, వాసన పట్టిన మరియు ఇతరులు తినగా మిగిలినవి అంటరాని వస్తువులతో కూడిన ఆహారం తామస గుణానికి చెందిన, తామస గుణం ఉన్న వాళ్ళు ఇష్టపడతారట, ప్రియమైనవి. అంటే ఏంటంటే ఇప్పుడు ఏంటంటే మన సొసైటీలో ఈ పిల్లలు కూర్చుంటారు, 10 మంది చుట్టూ కూర్చుంటారు. ఆ టేబుల్లో కూర్చుని ఆ టేబుల్ మీద ఒక పదార్థం పెట్టుకుని ఆ స్పూన్లతో తింటాం కదా, వాళ్ళు తిన్న స్పూనే మళ్ళీ దాంట్లో తింటూ ఉంటారు. ఎంగిలి, ఒకళ్ళు ఎంగిలి ఇంకొకళ్ళు తినకూడదు. ఎంగిలి పదార్థాలు. మళ్ళానేమో ఆహారం తయారు చేసిన తర్వాత దాన్ని 3 గంటలు, అంటే అసలు యాక్చువల్గా అది వండంగానే భగవంతుడికి పొగలు వస్తూ నైవేద్యం పెడతారు. పొగలు రావాలి, వేడిగా నైవేద్యం పెట్టాలి కృష్ణ భగవానుడికి. ఆ నైవేద్యం పెట్టిన తర్వాత ఆహారాన్ని మనం తీసుకోవాలి, వేడి పదార్థాలు తీసుకోవాలి. అది అట్లా అట్టి పెట్టేస్తాం, చల్లగా అయిపోతుంది. ఆ చల్లగా అయిపోయిన తర్వాత దాన్ని ఏం చేస్తాం, ఫ్రిడ్జ్లో పెడతాం. ఆహారం ఎక్కువగా తయారు చేస్తాం ముందుగా. అంటే ఎక్కువసార్లు చేసుకోలేవు. అది అబ్బా చాలా బాగుంది, ఇది ఫ్రిడ్జ్లో పెట్టి తిందామని చెప్పి ఫ్రిడ్జ్లో పెడతారు. ఆ ఫ్రిడ్జ్లో పెట్టే ఇప్పుడు సాంబార్లు కూడా రోజు తినే అవసరం ఉంటే రోజు పెట్టుకోవాలి. వాళ్ళు ఏం చేస్తారు, ఒక్కసారి పెట్టేసేసి
ఫ్రిడ్జ్లో పెట్టుకొని దాన్ని వెచ్చ చేసుకుంటూ ఇట్లా తింటారు. ఇదంతా కూడా మనకి మంచిది కాదనమాట. తామసిక ఆహారం. ఆ ఫ్రిడ్జ్లో పెట్టినంతసేపు అది బాగుంటుంది. ఆ ఫ్రిడ్జ్లో నుంచి బయటికి ఫ్రిడ్జ్లో కూడా ఎక్కువ రోజులు ఉంచితే ఆ ఫ్రిడ్జ్లో కూడా ఫంగస్ వస్తుంది. బయటికి తీసి కొద్దిసేపు ఉంచండి, మీకు ఒక 2-3 అవర్స్ ఉంచండి, ఫంగస్ వచ్చేస్తుంది, ఫామ్ అవుతుంది, దాని మీద ఫంగస్ ఫామ్ అవుతుంది. అట్లా ఆ ఆహారం మంచిది కాదు మనకి. 3 గంటల తర్వాత అసలు ఆహారాన్ని తినకూడదు. తర్వాత రుచి కూడా పోతుంది. అది మనకి మొదట ఉన్నటువంటి రుచి తర్వాత ఉండదు, టేస్ట్ ఉండదు ఆహారం. ఆ రుచి లేని పదార్థాలు కుళ్ళిపోయినవి, అది పాడైపోతుంది, దాంట్లో ఫర్మెంట్ అవుతుంది అనమాట, దాంట్లో పులుపు వచ్చేస్తుంది, ఒక రకమైన టేస్ట్ వచ్చేస్తుంది. ఆ పదార్థాన్ని ఇష్టపడతారు. తర్వాత వాసన వస్తూ ఉంటుంది. అది కొంచెం వాసన స్టార్ట్ అవుతుంది, అది తెలియదు, మనకి తెలియకుండా తినేస్తాం, అది లోపలికి వెళ్ళి ఇబ్బంది చేస్తుంది. మరియు ఇతరులు తినగా మిగిలినవి, ఇప్పుడు చెప్పా కదా, ఇలా కూర్చుని తలా కొంచెం తినేస్తూ ఉంటారు, వాళ్ళు కొరికి వేరే వాళ్ళకు కూడా పెడుతూ ఉంటారు. ఎంగిలి ఇతర తినంగా మిగిలినవి అంటరాని వస్తువులతో కూడిన ఆహారం తామస గుణానికి సంబంధించిన ఆహారం ఇది. ఈ ఆహారం నాలిక ద్వారానే మనకి పూర్తిగా వేరే వాళ్ళకి వెళ్తుంది రోగం, ఈ లాలాజలం ద్వారా. కాబట్టి మనం తినేది వేరే వాళ్ళకి పెట్టకూడదు, అది కూడా పాపమే. వాళ్ళు కూడా అడిగి తినకూడదు, ఆ ఎంగిలి పదార్థాలు తినకూడదు, పెట్టకూడదు అనమాట. అది కూడా మనకి మంచిది కాదు, తామస గుణం కిందకే వస్తుంది, తామసిక ఆహారం కిందికి వస్తుంది అనమాట. ఏం తింటున్నాం అన్నది మనం చూసుకుంటూ తినాలి. ఇక్కడ చూడండి, ఈ విధంగా బర్గర్లు ఇవన్నీ కూడా తయారు చేస్తారు. వీటిలలో అంతా ప్రిజర్వేటివ్స్ ఉంటాయి, అన్నీ వేస్తారు దాంట్లో. మనం తినకూడని పదార్థాలు, ఆరోగ్యాన్ని దెబ్బకొట్టేవన్నీ కూడా వీటిల్లో ఉంటాయి. పిజ్జాలు, బర్గర్లు, వీటిలన్నింటినీ కూడా తింటూ ఉంటారు. అది తిన్నందువల్ల మనకి ఆరోగ్యం దెబ్బతింటుంది. మైదా ఒకటి, షుగర్ ఒకటి, మన సాల్ట్ ఒకటి, ఈ 3 కూడా మనకి విష పదార్థాలుట. ఆ 3 కూడా మనం చాలా టేస్ట్గా ఉంటాయి. మైదాతో చేసిన స్వీట్ మైదాతో చేసినట్టుగా వేరే గోధుమ పిండితో చేస్తే రాదు. కానీ ఏదైతే రుచో అది మనకి రోగాన్ని కలుగజేస్తుంది. అవి ఎంతవరకు వాడాలో అంతవరకు, అంటే మైదా అసలు వాడకూడదు. తర్వాత ఉప్పు, టేస్ట్ కోసం కొంచెంగా ఉప్పు వేసుకోవాలి. అట్లా ఈ ఆహార పదార్థాలన్నీ కూడా మనం జాగ్రత్తగా ఏం తింటున్నాం అన్నది చూస్తూ జాగరూకత కలిగి ఉండాలన్నమాట ఆహారం తీసుకునేటప్పుడు. సాత్విక ఆహారం, రాజసిక ఆహారం, తామసిక ఆహారం. సత్వగుణంతో హ్యాపీగా మనం జపం చేసుకోవాలన్నా, భగవంతుడిని పూజ చేయాలన్నా, ఏ చేయాలన్నా కూడా మనకి ఈ ఆరోగ్యం హ్యాపీగా ఉంటే మనకి ఆనందంగా ఉండగలుగుతాం, చేసుకోగలుగుతాం. ఇది సత్వగుణంలో ఉన్న వాళ్ళు బ్యాలెన్స్డ్ ఫుడ్ తీసుకుంటారు, సాత్విక ఆహారాన్ని తీసుకుంటారు. తర్వాత రాజసికం, ఇట్లా రజోగుణంలో ఉన్నవాళ్ళు రాజకీయమైన ఆహారం తీసుకుంటారు. తమో గుణంతో ఉన్నవాళ్ళు తామసిక ఆహారాన్ని ఏం తింటున్నారో కూడా వాళ్ళకే తెలియదు, అటువంటి ఆహార పదార్థాలు తీసుకుంటారు. అఫలాకాంక్ష యజ్ఞో విధి దృష్టో యజిజ్యతే ఇష్టవ్యమేవేతి మనః సమాధాయ సాత్విక. శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారం విధిగా ప్రతిఫలం కోరుకోని వారు మనస్సులో దృఢ సంకల్పంతో చేసే యజ్ఞము సత్వగుణంతో చేయబడినట్టు. ఇప్పుడు ఆహార పదార్థాల్లో కూడా ఇంట్లో తయారు చేసుకోరు మసాలాలు, ఇంట్లో తయారు చేసుకోరు. ఈ పసుపు పొడి కానీ, మసాలాలు కానీ, లేకపోతే ఇవి సాంబార్ పొడులు, చారు పొడులు, ఇవన్నీ కూడా బయట కొనుక్కొచ్చుకుంటారు ప్యాకెట్స్. ఆ ప్యాకెట్స్లో ఏంటంటే వాళ్ళు ప్రిజర్వేటివ్స్ వేస్తారు, ఆ ప్రిజర్వేటివ్స్ వేసి కలర్స్ వేస్తారు. ఆ కలర్స్ వేసినందువల్ల, ఆ ప్రిజర్వేటివ్స్ వేసినందువల్ల మనం ఒక్కసారి ఇట్లా చేసేటప్పుడు మంచి స్మెల్ వస్తుంది. కానీ ఆ స్మెల్ కోసం కొనుక్కొచ్చుకుని వేస్తారు. అది చల్లబడిపోయినా మళ్ళీ అవెన్లో పెట్టి వెచ్చ చేస్తారు. అంటే చల్లబడిపోయిన ఆహార పదార్థాలు ప్రిజర్వేట్ వేసినట్టు, అంటే బయట కొనుక్కొచ్చిన ఇవి వేసి చేసిన పదార్థాలు మళ్ళీ సెకండ్ టైం వెచ్చ చేయకూడదుట. సెకండ్ టైం వెచ్చ చేసామంటే అది విషతుల్యం అయిపోతుంది అనమాట, విషం ఫామ్ అవుతుంది దాంట్లో.
అది తిన్నామంటే మనకి ప్రాబ్లం అవుతుంది, హెల్త్ ప్రాబ్లమ్స్ వస్తాయి, క్యాన్సర్స్ వస్తాయి. ఇప్పుడు చూడండి అందరికీ క్యాన్సర్స్. లివర్ క్యాన్సర్, లివర్ అంటే మనకి సిరోసిస్, ఎవరన్నా డ్రింకింగ్ హ్యాబిట్ అది ఉన్న వాళ్ళకి వచ్చేది. ఇప్పుడు ప్రతి వాళ్ళకి కూడా లివర్ సిరోసిస్ వస్తుంది. ఎందుకు వస్తున్నది? క్యాన్సర్ ఎందుకు వస్తున్నది? మెయిన్గా లివర్ సిరోసిస్ ఎందుకు వస్తున్నది అంటే మనం తినే ఆహార పదార్థం సక్రమంగా ఉండట్లేదు, దానివల్ల మనకి ఈ రోగం వస్తున్నది అనమాట. వాళ్ళు పాపం ఏమి ఒక్కపొడి కూడా అలవాటు ఉండదు వాళ్ళకి సిరోసిస్ వచ్చేస్తుంది. ఏది ఎందువలన అంటే ఈ విధంగా పొడులు అవన్నీ కూడా తీసుకొచ్చి అవి మళ్ళీ మళ్ళీ కాచుకొని తినడము, లేకపోతే హోటల్స్లో ఫుడ్ అలవాటు చేసుకొని అది తీసుకొచ్చి అది వెచ్చ చేసుకోవటం, అక్కడి నుంచి వచ్చేటప్పటికి చల్లబడ్డదని చెప్పి అది వెచ్చ చేసి మళ్ళీ తింటూ ఉంటారు. ఇవన్నీ కూడా మనం అంటే మెయిన్గా ఆహార పదార్థం తీసుకునే విషయంలో చాలా చాలా జాగ్రత్త వహించాలన్నమాట. మనం ఇంట్లో తయారు చేసినవి, అప్పటికప్పుడు తయారు చేసినవి మాత్రమే తినాలి. అఫలాకాంక్ష విర్యజ్ఞో విధి దృష్టో యజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ సాత్వికః. శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారం విధిగా ప్రతిఫలం కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసే యజ్ఞం సత్వగుణంతో చేయబడిన యజ్ఞం అంటారు. ప్రతిఫలం వాంఛ లేకుండా, అంటే నాకు ఈ ఫలితం కావాలి అనేటువంటి ప్రతిఫల వాంఛకు లేకుండా అంత సర్వేజన సుఖినోభవంతో అందరి కోసం చేసేవాళ్ళు రాజులు యజ్ఞాలు. నాకు కావాలి అని అనుకోకుండా చేసేటువంటి యజ్ఞము సత్వగుణంతో చేసేటువంటి యజ్ఞము అనబడుతుంది. మనసులో దృఢమైన సంకల్పం ఉండాలి, దృఢమైన సంకల్పం ఉండాలి. దృఢమైన సంకల్పంతో యజ్ఞ వేదిక. ఇప్పుడు కురు మహారాజు చెప్పాను కదా, కురు మహారాజు ఆయన ఆ యజ్ఞ వేదికని మళ్ళా మొత్తం కూడా ఆయన ఏర్పాట్లు, యజ్ఞ ద్రవ్యాలని అన్నింటినీ ఆయన స్వయంగా ఏర్పాటు చేసుకునేవాళ్ళట. అదంతా యజ్ఞభూమిని అంతా శుభ్రం చేసుకునేవాళ్ళు, ఆ వేదికను ఏర్పాటు చేసుకునేవాళ్ళు. అన్ని కావాల్సినవన్నీ ఏర్పాట్లన్నీ ఆయన సొంతంగా చేసుకుని ఆ యజ్ఞాన్ని చేసేవాళ్ళుట. అంత శ్రద్ధగా చేసేవాళ్ళు. అలా యజ్ఞం చేస్తే గనక దాని ఫలితం వేరుగా ఉంటుంది. అదేంటంటే అది సత్వగుణంతో చేసేటువంటి యజ్ఞము. ఫలితం ఆశించరు వాళ్ళు, ఫలితం ఆశించకుండానే చేస్తారు. కానీ ఫలితం ఆటోమేటిక్గా ఒక చెట్టు పెడితే పండు ఏ విధంగా అయితే వస్తుందో అదే విధంగా ఫలితం అనేది వస్తూ ఉంటుంది మనం చేసిన యజ్ఞానికి, శ్రద్ధతో చేస్తే గనక. శాస్త్రంలో చెప్పినటువంటి ఆ గ్రంథాల్లో ఆదేశం ప్రకారంగా చేయాలి. ఎవరెవరు ఏది చేయాలో దాన్ని చేయాలి. బ్రాహ్మణులకి ప్రతిరోజు కూడా యజ్ఞం చేయాలి. వాళ్ళకి ఇది ఉపనయనం చేసినప్పుడు యజ్ఞం ఇది ఇస్తారనమాట. అప్పుడు వెలిగించినటువంటి నిప్పు మళ్ళీ వాళ్ళు చనిపోయిన తర్వాత అదే నిప్పు తీసుకొని వెళ్ళి వాళ్ళ చేతికి పెడతారట. తీసుకొని వెళ్ళి అంటే ప్రతిరోజు కూడా అగ్నిహోత్రం అనేది బ్రాహ్మణుడికి ముఖ్యం. బ్రాహ్మణుడు చేస్తున్నాడు కదా అని చెప్పనని మనం చేయకూడదు, ఎవరు పడితే వాళ్ళు చేయకూడదు. బ్రాహ్మణుడికి ఇచ్చారా విధి, ఆ విధిపూర్వకంగా శాస్త్రం ప్రకారంగా ఎవరికి ఏది చేయాలి అన్నది చెప్పారో దాని ప్రకారంగా ఫాలో అవ్వాలి. అలా చేస్తే అది సత్వగుణంతో చేసేటువంటి యజ్ఞం. ఫలం ఆశించకుండా, ప్రతిఫలాపేక్ష లేకుండా చేయాలన్నమాట. ప్రిస్క్రైబ్డ్ ధర్మ ఇన్ కలియుగ సంకీర్తన యజ్ఞం. ఈ సంకీర్తన యజ్ఞం ఈ కలియుగంలో మనకి యజ్ఞాలు చేయమని చెప్పలా. అది త్రేతాయుగంలో యజ్ఞాలు చేసేవాళ్ళు రాముల వారి సమయంలో. కానీ ఇప్పుడు చెప్పలా, ఎందుకంటే ఇప్పుడు సక్రమమైన బ్రాహ్మణులు లేరు, అంత ద్రవ్యము లేదు, అంత ధనాన్ని మనం వెచ్చించలేము. అందుకని టెంపుల్స్లో మాత్రం పెద్ద పెద్ద, ఇప్పుడు తిరుమల టెంపుల్, ఇస్కాన్ టెంపుల్స్, వాటిల్లో మంచి బ్రాహ్మణులు పెట్టుకొని వాళ్ళు చేస్తారు యజ్ఞాలు. అది మనం పార్టిసిపేట్ చేయొచ్చు వాటిల్లో, మనం సొంతంగా చేసుకోవడానికి లేదనమాట. కానీ ప్రిస్క్రైబ్డ్ ఏది, ప్రతి వ్యక్తి కూడా చేసుకునే యజ్ఞం ఏది అంటే సంకీర్తన యజ్ఞం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ యజ్ఞాన్ని చేస్తూ, ఈ హరే కృష్ణ మంత్రాన్ని జపం చేస్తూ, సంకీర్తన చేస్తూ చైతన్య మహాప్రభువు మొత్తం మన దేశం మొత్తం కూడా తిరిగారట ఆయన.
కాలినడకన మొత్తం కూడా పర్యటించారు ఆయన. ఆయన వెళ్తూ ఉంటే, ఆ చైతన్య మహాప్రభు వారు వెళ్తూ ఉంటే ఆ అడవుల్లో నుంచి వెళ్ళాల్సి వచ్చేది. అడవుల్లో వెళ్తూ ఉంటే ఆ మృగాలు ఉంటాయి కదా, ఆ క్రూర మృగాలు కూడా నృత్యం చేసేవిట, వచ్చి సత్వగుణంలోకి వచ్చేసేవి. అవి వచ్చేసేసి ఆ చేసేటువంటి ఆ సంకీర్తనని వినేవిట, వింటూ అవి డాన్స్ చేసేవి అనమాట. అట్లా సంకీర్తన యజ్ఞంలో అంత ముఖ్యమైంది సంకీర్తన యజ్ఞం. ధర్మం ప్రకారంగా కలియుగ ధర్మం ఏంటి అంటే సంకీర్తన యజ్ఞం ముఖ్యమైంది. ఆ సంకీర్తన యజ్ఞం అంటే ఈ హరే కృష్ణ నామాన్ని జపం చేసుకోవటం, హరే కృష్ణ నామాన్ని కీర్తన చేయటం, ఇది ఇది ముఖ్యం అన్నమాట. అభిసంధాయతు ఫలం దంభార్థమపి చైవ యత్ విజితే భరత శ్రేష్ఠ తం యజ్ఞం విధిరాజసం. ఇప్పుడు 3 యజ్ఞాల గురించి చెప్తున్నారు. సత్వగుణంతో చేసేది, రజోగుణంతో చేసేది, తమో గుణంతో చేసేది. ప్రతిఫలాపేక్ష లేకుండా చేసేది సత్వగుణంతో చేసే యజ్ఞం. తర్వాత ప్రతిఫలం కోరుకుంటారు వీళ్ళు. ఏదో ఒకటి నాకు బాగా నేను ఈ పని చేశాను, ఏ యజ్ఞం చేయించాను, నాకు బాగా జనం పోగవుతారు, వాళ్ళందరూ కూడా నన్ను ప్రైజ్ చేసి రేపు నేను ఎన్నికల్లో నిలబడ్డప్పుడు అందరి ఓట్లు నాకే వేస్తారు, నేను నాయకుడిని అవుతాను. ప్రతిఫలం, ప్రతిఫలాపేక్షతో చేసేటువంటి యజ్ఞము రజోగుణానికి సంబంధించింది. రజోగుణ స్వభావం ఉన్న వాళ్ళకి అది కోరుకుంటూ ఉంటారనమాట. ఆ విధంగా ప్రతిఫలం కోరుకుంటూ ఉంటారు. ఇప్పుడు ఏదన్నా మనం దానం చేసాం, ఒక టెంపుల్లో దానం చేస్తే 10 మందికి చెప్పుకుంటాం, నేను ఇంత ఇచ్చాను, ఇంత ఇచ్చాను, ఇంత ఇచ్చాను, ఇంత ఇచ్చానని అయిపోతుంది. దాంతోనే నీకు రజోగుణం అనమాట. అందరు మెచ్చుకోవాలబ్బా, వాడు అంత ఇచ్చట, దానం అంత ఇచ్చట, అంత ఇచ్చట అని. ఆ ప్రతిఫలం మనం ఇచ్చింది గుప్తంగా ఉండాలి, మనం చేసిన దానం గుప్తంగా ఉండాలి. అది ఇక్కడ ఆ యజ్ఞం, ఎటువంటి యజ్ఞం అయినా సరే ఇట్లా మనకి ప్రతిఫలాపేక్షతో చేసేటువంటి యజ్ఞం, మనకి రజోగుణంతో చేసేటువంటి యజ్ఞం. విధిహీనం అసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్షతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణ లేకుండా, వేదమంత్ర ఉచ్చరణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామస యజ్ఞం అని అంటారు. మేము భోగి మంటలు వేస్తున్నాం, మొన్ననే సంక్రాంతి అయింది కదా, భోగి మంటలు బాగా వేస్తున్నాం మేము అని చెప్పినాను అంటారు. భోగి మంట అసలు ఎందుకు మొదలు పెట్టారు మన పెద్దవాళ్ళు అన్నది దాంట్లో మర్మం తెలుసుకోరు వాళ్ళు. తెలుసుకోకుండా ఈ టైర్లు ఇవన్నీ తీసుకొచ్చి వేసి మంట పెడతారు. మొత్తం కూడా మనకి కంటికి సూర్యరశ్మి కూడా కిందికి రాదనమాట. సూర్యుడి కిరణాలు కూడా కిందికి రానంత, వెలుతురు కూడా కనిపించకుండా చీకటిగా అయిపోతుంది, అంత పొగ. ఆ పొగ అంతా కూడా పీల్చినందువల్ల ఆస్మా రోగం ఎక్కువైపోతుంది. ఆస్మా రోగులు అసలు భరించలేరు ఆ భోగి రోజు. ఆ విధమైన పొగలు మొత్తం ఆ కెమికల్ ఇదనమాట. ఆ పొగంతా పీల్చినందువల్ల రోగాలు వస్తూ ఉంటాయి. ఇలాంటివన్నీ కూడా చేస్తారు. శాస్త్రాల్లో ఇది చెప్పలా, ఈ టైర్లు తగలబెట్టమని చెప్పలా. ఇవన్నీ కూడా చేస్తూ ఉంటారు. మనకేం చెప్పారు, మనకి భోగి రోజు మంట ఎందుకు వేస్తాం, గాదెలు, చాటలు, జల్లెళ్ళు ఇవన్నీ కూడా పాతగా అయిపోతాయి. నెక్స్ట్ వాటిల్లో పురుగులు వస్తాయి, పోసిన ధాన్యం నిలవ ఉండదు అనమాట. ఉంచినందువల్ల పురుగులు అవి వస్తూ ఉంటాయి. ఆ పాత వస్తువులు ఏదన్నా ఉంటే అవన్నీ కూడా మనకి చల్లగా ఉంటుంది కాబట్టి తెల్లవారుజామున లేచి చక్కగా స్నానాలు చేయటానికి దానికి కొంచెం అప్పుడు భోగి మంట వేసి ఆ భోగి మంట దగ్గర కొద్దిసేపు కూర్చుని ఎంజాయ్ చేసి మా ఒంట్లో బాగా ఇది వస్తుంది, ఉత్సాహం వస్తుంది. ఆ ఉత్సాహం కోసంగా ఆ పాత వస్తువులన్నీ కూడా ఇచ్చేసేసేసిన తర్వాత అప్పుడు స్నానాలు చేసి వాళ్ళు పూజలు అవన్నీ కూడా చేసుకోవాలి. అందుకోసంగా భోగి మంట పెడితే మన వాళ్ళు ఏం చేస్తున్నారంటే గొప్ప కోసం మొత్తం కూడా ఇవన్నీ కూడా చేస్తున్నారు. అన్నీ తీసుకొచ్చి వేసేస్తారు. దడులని కట్టేవాళ్ళు, తాటి ఆకులు పెట్టి దడులు కట్టుకునేవాళ్ళు. అవి ఏ ఇయర్కి ఆ ఇయర్ అది తీసేసేసి మళ్ళీ కొత్త దడులు ఏర్పాటు చేసుకోవాలి, లేకపోతే చెదలు వస్తుంది, పురుగులు పెరిగిపోతాయి అన్నమాట. అందుకని కొత్త దళ్ళు కట్టుకో. ఈ కొత్తదనం అంటే అనేటప్పటికీ వృత్తి కూడా, ఆ వృత్తి చేసే వాళ్ళకు కూడా వాళ్ళకి కొంత వాళ్ళకి పని లభించేదన్నమాట. కొత్తవి మళ్ళీ కొత్తవి తీసుకుంటూ ఉంటే
వాళ్ళు మళ్ళీ వాళ్ళ వృత్తిని వాళ్ళు చేసుకోగలిగేవాళ్ళు. అందుకోసంగా మొత్తం కూడా ఇట్లా చేస్తూ ఉంటే మన వాళ్ళు చేసేదంతా కూడా ఆ కాలుష్యతం మొత్తం వాయు కాలుష్యం చేసేస్తున్నారు. అలాంటిదంతా కూడా వేద మంత్ర ఉచ్చారణ లేకుండా, దక్షిణలు ఇవ్వరు, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామస యజ్ఞం అని అంటారు. శాస్త్ర నిర్దేశాల ప్రకారంగా ఇవన్నీ చేయాలని శాస్త్రంలో చెప్పలా. ప్రసాదం చక్కగా ఒక యజ్ఞం చేసినప్పుడు ఆ యజ్ఞ ప్రసాదాన్ని అందరికీ కూడా పంచాలి. ప్రసాద వితరణ ఉండదు, వేద మంత్ర ఉచ్చారణ ఉండదు, దక్షిణలు ఉండవు. బ్రాహ్మణులకి ఇచ్చే దక్షిణ కూడా ఇవ్వరు. బ్రాహ్మడే లేకపోతే బ్రాహ్మడికి దక్షిణ ఏమిస్తారు? ఇవ్వరు. తర్వాత అశ్రద్ధతో, వాళ్ళకి శ్రద్ధ ఉండదు దాని మీద. చేశామంటే చేశామని చేస్తారు యజ్ఞాన్ని. ఆ యజ్ఞాన్ని తామస యజ్ఞం అని అంటారు అని చెప్పని చెబుతున్నారు. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమాధ్యమం బ్రహ్మచర్యం అహింసాచ శరీరం తపోచ్యతే. దేవదేవుని, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించటం, పవిత్రంగా ఉండటం, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సు అని చెబుతారు. శరీరంతో చేసే తపస్సు అది బ్రహ్మచర్యం. బ్రహ్మచారి అంటే ఇప్పుడు చూడండి, బ్రాహ్మణులను, గురువుల్ని, తల్లిదండ్రుల్ని, పెద్దల్ని పూజించాలి. దేవదేవుడిని, భగవంతుడిని, వీళ్ళందరి మీద పూజ్యభావం కలిగి ఉండాలి, వాళ్ళని పూజించాలి. తర్వాత పవిత్రంగా ఉండాలి. ఇప్పుడు శుచిత్వం అంటే పవిత్రంగా ఉండటం అంటే మన శరీరాన్ని, బాహ్య శుచిత్వం, అంత శుచిత్వం, ఆ రెండు కూడా కలిగి ఉండాలి. తర్వాత అంత కల్మషం ఉండకూడదు. బయటికి మనం ఏదో చేస్తూ లోపలికి తిట్టుకోకూడదు అనమాట. అంత కల్మషం దాన్ని కలిగి ఉండకూడదు. తర్వాత పవిత్రంగా ఉండటం, తర్వాత శుచిత్వము, సరళత్వం, సరళంగా ఉండాలి. సింప్లిసిటీ అనమాట సరళత్వం అంటే. మాటలో కానీ, మన పనిలో కానీ, అన్నింటిలో కూడా సరళత్వం ఉండాలి, సింప్లిసిటీ పాటించాలి. వస్త్రధారణ కానీ అన్నీ కూడా. బ్రహ్మచర్యం అన్నది బ్రహ్మచారి ఒక్కడే కాదు బ్రహ్మచర్యం పాటించాల్సింది, గృహస్థు కూడా బ్రహ్మచర్యాన్ని పాటించాలి. ఎప్పుడు కూడా మైథున క్రియ మీదే ఎక్కువగా ఆధారపడకూడదు. ఆ బ్రహ్మచర్యాన్ని ఏంటంటే ఎంత ముఖ్యం అంటే, గృహస్థుకి ఒక సంతానాన్ని ఉత్పత్తి చేయటం కోసంగా గృహస్థు మైథునాన్ని చేయాలి. ఆ మైథునాన్ని చేసేటప్పుడు కూడా మనకి ఒక సమయము, సందర్భము అవన్నీ కూడా ఉంటాయి. సమయం ప్రకారంగా చేసుకోవాలి. సంధ్యా సమయంలో అసలు పనికిరాదు. సంధ్యా సమయంలో శివుడు సంచరిస్తూ ఉంటాడట, ఆ భూత ప్రేత గణాలతో సంచరిస్తూ ఉంటాడట. ఆయనకేంటంటే చాలా చాలా ఆయన కృపామూర్తి శివుడు. ఆయన చుట్టూ వీళ్ళు తిరిగేటప్పటికీ ఆ భూతాలు ఇవన్నీ మళ్ళీ వాళ్ళకేంటంటే చాలా చాలా కష్టాలు పడుతూ ఉంటారు వాళ్ళు. ఆ భూతాలుగా ఏర్పడిన వాళ్ళకి జన్మ కావాలని కోరుకుంటూ ఉంటారు. ఇప్పుడు వాళ్ళని ఏం చేస్తారు, రాక్షసులు వీళ్ళందరినీ కూడా తీసి ఎక్కడైతే ఇది జరుగుతున్నదో, మైథునం జరుగుతున్నదో వాళ్ళ గర్భంలో ప్రవేశపెట్టేస్తాడు శివుడు. అందుకని సంధ్యా సమయంలో మనము ఆహారం తీసుకోవటం కానీ, మైథునం కానీ ఏవి కూడా పనికిరావని చెప్తారు. అట్లా బ్రహ్మచర్యం అనేది ఒక గృహస్థు కూడా పాటించాలి. బ్రహ్మచర్యం అంటే ఇప్పుడు వేరే స్త్రీలందరినీ కూడా వాళ్ళు చక్కగా భార్యతో మాత్రమే వాళ్ళు అనుభవించాలి మైథున క్రియని. వేరే స్త్రీలందరితో కూడా అనుభవించారనుకోండి, వ్యభిచారం చేసినప్పుడు వాళ్ళ దేహం మొత్తం కూడా కుళ్ళిపోతుంది, దేహం పాడైపోతుంది, రోగాలు వస్తాయి, అంతఃకల్మషం వచ్చేస్తుంది. అంతఃకల్మషం అంటే అబద్ధాలు చెబుతారు పూర్తిగా వాళ్ళు. వాచ శుద్ధి ఉండదు, వాచక శుద్ధి ఉండదు, మాట కరెక్ట్గా మాట్లాడలేరు, ప్రతిదీ కూడా అబద్ధం చెబుతూ ఉంటారు. ఇదంతా కూడా పనికిరాదనమాట. బ్రహ్మచర్యం అనేది గృహస్థుకు కూడా ఎంతో ముఖ్యమైనది. తర్వాత బ్రహ్మచారికి కూడా ముఖ్యమైనది అహింస. హింస చేయకుండా ఉండటం. నాలుక రుచి కోసంగా మనకు అసలు ఆ డైజెస్టివ్ సిస్టమే మనకి డిఫరెంట్గా ఉంటుంది. వాటికి ఏంటంటే ఈ జంతువులకి చాలా చిన్నగా ఉంటుందిట, అది తినగానే స్ట్రైట్గా ఉంటుంది, వాటికి అరిగిపోతుంది. వాటికి స్ట్రైట్గా ఉండేటప్పటికి ఆ తిన్న నెక్స్ట్ ఫాలోవర్స్ కూడా వాటికి ఇవి ఉంటాయి,
కూరలుగా ఉంటాయి పళ్ళన్నీ కూడా. అవి తిన్నందువల్ల వాటికి ఏం ప్రాబ్లం ఉండదు. కానీ ఒక మనిషి తిన్నాడు అనుకోండి, మనిషి హింస చేసి ఒక జంతువుని తిన్నప్పుడు ఆ జంతువు ఆ ఆహారం ఏంటంటే వాసన వస్తూ ఉంటుంది. ఆ వాసన పోవటం కోసంగా చాలా చాలా మసాలాలు అవి కారం ఉప్పు అన్నీ కూడా వేసి దాన్ని గందరగోళం చేసి తింటాడు ఎట్టగొట్ట నాలిక రుచి కోసం. అది తిన్న తర్వాత మనకి డైజెస్టివ్ సిస్టమ్ ఇలా ఉంటుంది, పేగులు ఇట్లా వంకర్లు తిరిగి చాలా పొడవుగా ఉంటాయి. అవంతా ఆహారం అట్లా వెళ్ళేటప్పటికి ఎక్కడో తిక్కుకుంటుంది, అక్కడ ఎక్కడ ఆగిపోతుంది అనమాట. అది కుళ్ళిపోతుంది. కుళ్ళిపోయినప్పుడు అక్కడ మనకి క్యాన్సర్ స్టార్ట్ అవుతుంది, అక్కడ మనకి రోగం స్టార్ట్ అవుతుంది. కాబట్టి మనకి హింస అనేది పనికిరాదు. ఒక జంతువుని హింస చేసి మాత్రం ఆహారం తీసుకోకూడదు. తర్వాత శరీరంతో చేసే తపస్సు అని చెప్తారు. అందుకే ఇస్కాన్లో మనకి సరళత్వం అంటే మనకి అబద్ధం చెప్పకుండా ఉండటం. తర్వాత అబద్ధం చెప్పకుండా ఉండాలంటే జూదాలు ఆడకూడదు, జూదం నిషేధం అన్నమాట. ప్రభుపాదులు 4 నియమాలు పెట్టారు. 4 నియమాల్లో మద్యం సేకరించకూడదు. మద్యం అంటే మత్తు పదార్థాలు ఏవైనా సరే, మద్యం ఒక్కటే కాదు, అన్నీ వస్తాయి. సిగరెట్ కానీ అన్నీ కూడా వస్తాయి. కాఫీ దగ్గర నుంచి టీ దగ్గర నుంచి కూడా తాగకూడదు. అవన్నీ కూడా నిషేధం అన్నమాట. తర్వాత జూదం ఆడకూడదు. తర్వాత ఇంటాక్సికేషన్, ఏదంటే వేరే స్త్రీలని అనుభవించకూడదు, శుచిగా ఉండాలి. వ్యభిచారం పనికిరాదు. 4వది హింస, మన మాంసాహారాన్ని భుజించకూడదు. ఇదంతా కూడా ఈ 4 నియమాలు కూడా ప్రభుపాదుల వారు శాస్త్రం ద్వారా వచ్చినటువంటివి. అవన్నీ కూడా పాటించాలి మనం. శరీరంతో చేసే తపస్సు అన్నమాట అవి. ఫీలింగ్స్, ఎమోషన్స్ ఈ విధంగా ఉంటుంది. హ్యాపీగా ఉంటే ఈ విధంగా ఉంటుంది, అఫ్రైడ్, సాడ్, హాట్. సత్కారమాన పూజార్థం తపోదంభేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. ఇతరుల నుండి గౌరవము, సన్మానము, పూజను పొందడం కోసంగా గర్వంతో చేయి తపస్సును రజోగుణానికి చెందిన తపస్సుగా చెప్తారు. ఇది అస్థిరము మరియు అశాశ్వతము. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసముదాహృతం. తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేసి తపస్సు తమో గుణంతో చెందింది. ఈ తపస్సు ఇదేంటంటే ఈయన భస్మాసురుడు తపస్సు చేశాడు. తపస్సు చేసి ఏం కోరుకున్నాడు ఆయన? నా చెయ్యి ఎవరి తల మీద పెడితే వాళ్ళు భస్మం అయిపోవాలని కోరుకున్నాడు ఆయన. కోరుకునేటప్పటికి లాస్ట్కి ఏది ఒక్కసారి శివుడు ఆయన ఇచ్చేశారు వరం. ఆ శివుడు తల మీదే పెట్టడానికి వెళ్ళిపోయాడు చెయ్యిని. ఆయన వెళ్ళి విష్ణుమూర్తి దగ్గరికి వెళ్ళి ఆయన నారాయణుడిని అడుగుతారు, వీడిని ఎట్లా తప్పించుకోవాలని అడిగితే ఆయన మోహిని అవతారంలో వచ్చి ఆ డాన్స్ చేస్తూ ఆ భస్మానుడి తన చేతిని తనే తల మీద పెట్టుకున్న భంగిమ, ఆ మత్తులో ఆయన పెట్టేసుకుంటాడు తల మీద. భస్మాసురుడు భస్మం అయిపోతాడు అనమాట. అట్లా మూర్ఖత్వంతో చేయి తపస్సు తమో గుణానికి సంబంధించింది. నేను మరణం రాదు నాకు. ఇప్పుడు హిరణ్యకశిపుడు కూడా దేంట్లో మరణం అన్నీ కోరుకుంటాడు. లాస్ట్కి ఆయనకి ఎందులో వస్తుంది మరణం? నరసింహ అవతారంతో వస్తాడు ఆయన. కృష్ణ భగవానుడు నారాయణుడు నరసింహ అవతారంలో వచ్చి సంహరించేస్తారు. అదేవిధంగా మనకి ఈ మూర్ఖత్వంతో చేసే తపస్సు తమో గుణానికి సంబంధించింది అని చెప్తున్నారు. దాతవ్యమితి యద్దానం దీయతేరుపకారిణే దేశే కాలే పాత్రే చ తద్దానం సాత్వికం స్మృతం. దానం ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము సత్వగుణానికి సంబంధించినదిగా చెప్పబడుతుంది. దానం ఎవరికి? బ్రాహ్మణులకు ఇవ్వాలి దానము.
బ్రాహ్మడు కూడా దానం చేసుకోవాలి. మళ్ళీ బ్రాహ్మడు ఎక్కువ ఎక్కువ దానాలు తీసుకుని అది ఇంటికి తీసుకెళ్ళి పెట్టుకుని ఎంజాయ్ చేయడానికి లేదు. ఎంతో ఆ దానం తీసుకున్న మేర అతను తపస్సు చేసుకోవాలి, గాయత్రి మంత్రం జపం చేసుకోవాలి, తపస్సు చేయాలి. ఆ తపస్సు చేయకపోతే దానం తీసుకున్నందుకు గాను ఆ తీసుకున్న వాడికి ఆ కర్మఫలం అంటుతుందన్నమాట. ఆ కర్మఫలాన్ని అనుభవించాల్సి వస్తుంది. కాబట్టి వాళ్ళు ఏంటంటే ఎంతవరకు వాళ్ళు తపస్సు చేయగలరో అంతవరకు దానాన్ని ఉంచుకుండేవాళ్ళు. బ్రాహ్మలు ఉంచుకుని మిగిలింది వేరే వాళ్ళకి ఇచ్చేసేవాళ్ళు, లేకపోతే అక్కడ పడేసి వెళ్ళిపోయేవాళ్ళు. ఆ హిమాలయాస్ దగ్గర అట్లనే ఆ ధనము అదంతా కూడా కుప్పలు కుప్పలుగా ఉన్నాయి. తీసుకొని వచ్చి మళ్ళీ రాజసీయాగానికి వినియోగించు అని చెప్పి చెబుతాడు కృష్ణ భగవానుడు. అప్పుడు ఆ అర్జునుడు వెళ్ళి ఆ హిమాలయాస్ దగ్గర ఉన్న ధనం అంతా కూడా తీసుకొని రావడం జరుగుతుంది. అట్లా ఈ యశోదమాత కృష్ణుడు ఏదన్నా కృష్ణ భగవానుడికి ఏదన్నా ఇది రాక్షసుడి ఇది జరిగింది అనగానే రాక్షసుడు వచ్చాడు, పూతను వచ్చింది, అగాసురుడు వచ్చాడని తెలియగానే వెంటనే బ్రాహ్మణుల్ని పిలిచామా, బ్రాహ్మణుల చేత శాంతి వచనాలు అవన్నీ వెలికిచ్చి నీకు దిష్టి తీయించి అవన్నీ కూడా చేసి దానం చేస్తూ ఉండేదన్నమాట ఆమె. అంటే భగవంతుడి ప్రీత్యర్థం మనం దానాన్ని చేయాలి. టెంపుల్స్లో టెంపుల్స్లో ఇవ్వాలి, మనం గోదానం చేయాలి. ఇవన్నీ దానానికి సంబంధించినవి. అంతేగాని మనం గుడి దగ్గర 10 మంది కూర్చున్నారు కదా వెచ్చగాళ్ళు అని చెప్పినని వాళ్ళకి టపటపా ఇట్లా వేసుకుంటూ వెళ్ళిపోతారు. అది దానం కిందికి రాదు. అది సత్వగుణంతో చేసేటువంటి దానం కాదు. ప్రతిఫల వాంఛ లేకుండా చెయ్యాలి. ప్రతిఫల వాంఛ లేకుండా చేసే దానము అంటే నా సొంతానికి నాకు ఏదన్నా కావాలి అనుకొని దానం చేయకూడదు. అది సత్వగుణ దానం కిందికి రాదనమాట. ఎత్తు ప్రత్యుపకారార్థం ఫలముద్దేశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజ సంస్మృతం. కానీ ఏదో ప్రతిఫలం కోరుతూ లేదా సొంత కోరికలతో లేదా ఇష్టం లేకుండా చేసిన దానం రజోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది. సొంత కోరికలు, ఇప్పుడు పేకాట ఆడుతూ ఉంటాడు, పేకాట ఆడుతూ ఉంటే పక్కవాడి దగ్గర డబ్బులు అయిపోతాయి. వాడు లేచి వెళ్ళిపోకుండా ఉండటం కోసంగా వీడి దగ్గర ఉన్న డబ్బులు ఇస్తూ ఉంటాడు. నా దగ్గర ఉన్నాయి తీసుకోరా. తాగుతూ ఉంటారు, తీసుకోరా ఇది తీసుకోరా తాగు, ఇదిగో ఈ సిగరెట్ ప్యాకెట్ ఇస్తూ ఉంటారు. ఇవన్నీ కూడా రజోగుణానికి సంబంధించినవి. ఇవన్నీ కూడా పనికిరాదు. ఇష్టం లేకుండా కూడా దానం చేసుకుంటారు. ఇది ప్రతిఫల వాంఛ. ఏదైనా దానం చేస్తే వీళ్ళందరూ కూడా రేపు మనకి ఉపయోగపడతారు. వాడు వచ్చి అడిగాడు, వాడికి ఇచ్చేసేయి, డబ్బులు ఇచ్చేసేయి, వాడు రేపు మళ్ళీ నాకు 100 ఓట్లు ఇస్తాడు. వాడి చుట్టూ ఉన్న జనం అంతా కూడా నాయకులు చేస్తూ ఉంటారు ప్రతిఫల వాంఛ. మనం కూడా చేస్తూ ఉంటాం, ప్రతిఫలం ఆశించి చేస్తూ ఉంటాం కొన్ని పనులు. అవన్నీ కూడా రాజసంతో చేసేటువంటివి. ఇష్టం లేకుండా కూడా దానం చేస్తూ ఉంటాం. ఇష్టం లేకుండా అంటే ఈ వినాయకుళ్ళు అవి ఇవి పెడుతూ ఉంటారు కదా, మన దగ్గర డబ్బులు ఉండకపోయినా సరే ఒక్కొక్క చిన్న కొట్టు పెట్టుకుంటాడు వాడు, అప్పుడే పెట్టుకుంటాడు. అయినా సరే వాడి దగ్గర లాభం ఏం లేకపోయినా సరే నువ్వు ఇవ్వాల్సిందే, వెళ్ళి నిలబడతారు అక్కడ రౌడీస్. నువ్వు ఇంత ఇవ్వాలి అంటే అంత ఇవ్వాలి, అంతే, ఈ కొట్టుకి ఇంత ఇవ్వాలి అని వాళ్ళే నిర్ణయించేస్తారు. అది ఇచ్చేసేయాలి తప్పకుండా. అట్లా ఇష్టం ఉండదు వాళ్ళకి. ఎవరికి అప్పుల పాల ఇవ్వాలని ఉంటుంది, కానీ నువ్వు ఇవ్వాలంతే, ఇచ్చేయాలి. అది రాజస గుణంతో సంబంధించినదిగా చెప్పబడుతుంది. అధికారం చెలాయిస్తూ దాని ప్రకారంగా నువ్వు ఇంత ఇవ్వాల్సిందే అని చెప్పి దండుకుంటూ ఉంటారు. ఇష్టం ఉండదు మనకి, కానీ ఇష్టం ఉండకపోయినా పోరా అని చెప్పినని పడేస్తాం. అది రాజస గుణంతో సంబంధించింది, రజోగుణానికి సంబంధించింది. అదేశకాలే దానం అపాత్రేభ్యస్య దీయతే అసత్కృతమధుమవజ్ఞాతం తత్తామసముదాహృతం. అనువుగా చోట ఆ కాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చేదానం తమో గుణానికి సంబంధించింది అనమాట. ఇక్కడ చూడండి, కూర్చుంటారు, డిమాండ్ చేస్తాడు వీడు. అసలు వాళ్ళకి చిన్న ఏజ్లోనే ఉంటారు, వాళ్ళకి బాగా పని చేసుకునేందుకు శక్తి ఉంటుంది. అయినా సరే సోమరిపోతులు, డ్రంకర్డ్స్,
పూర్తిగా వాళ్ళు బ్యాడ్ హ్యాబిట్స్ అలవాటు చేసుకున్న వాళ్ళు డిమాండ్ చేస్తారు. మనం 10 రూపాయలు, వాడు అడ్డం నిల్చుంటాడు మనల్ని పోనివ్వకుండా. వాడిని వదిలించుకోవటం కోసంగా ఓ 10 రూపాయలు దానం చేసాం అనుకోండి, 10 కాదు 100 రూపాయలు ఇస్తావా అంటారు. అట్లా వాళ్ళు అడుగుతూ ఉంటారు. అడిగినప్పుడు మనం దానం చేసి ఇచ్చేసాం డబ్బులు వదిలించుకోవటం కోసం. అవమానకరంగా ఇచ్చే దానం తమో గుణానికి సంబంధించిన దానంగా చెప్పబడుతుంది. ఆలోచించం అనమాట. ఆలోచించకుండా మన చేతిలో జేబులో డబ్బులు ఉన్నాయి కాబట్టి ఇచ్చేస్తూ ఉంటాం, పని చేస్తూ ఉంటాం. ఓం తత్సదితి నిర్దేశో బ్రహ్మణ స్త్రివిధ స్మృత బ్రాహ్మణే స్థాన స్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పురా. సృష్టి ఆరంభం నుంచి ఓం తత్సత్ అనే 3 పదాలు పరబ్రహ్మాన్ని సూచించడానికి వాడబడ్డాయి. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయనప్పుడు బ్రాహ్మణులు ఈ 3 పదాలని కూడా ఉపయోగిస్తారు. ఓం తత్సత్ అనే పదం యజ్ఞం చేసేటప్పుడు ఉపయోగిస్తారు అనమాట. ఇవి 3 పదాలు కూడా పరబ్రహ్మాన్ని సూచిస్తాయి కాబట్టి పరబ్రహ్మ అంటే పరమాత్మ, భగవంతుడిని సూచిస్తాయి కాబట్టి ఆ పదాలు వాడుతూ వాళ్ళు యజ్ఞాన్ని మొదలు పెడతారనమాట. వేద పఠనం మొదలు పెడతారు, అది కంప్లీట్ అయినప్పుడు వాడతారు. ఇప్పుడు మనం గీతా యజ్ఞం చేస్తున్నాం ప్రతిరోజు కూడా. మనకి లాస్ట్లో ఏంటంటే ఉంది చూడండి, ఓం తత్సదితి మనం చెప్తాం. లాస్ట్లో మనము బ్రహ్మ విద్యాయ యోగ శాస్త్రే శ్రీకృష్ణార్జున సంవాదే ఫలానా అధ్యాయం కంప్లీట్ అయింది అని చెప్పుకుంటాం. అట్లా ప్రతిదీ కూడా యజ్ఞం చేసేటప్పుడు మనము ఆ పదాలని వాడతాము అని చెప్తున్నారు. ఆ ఓం తత్సత్ అనే పదాలు 3 పదాలు ఆ భగవంతుడిని సూచిస్తాయి అన్నమాట. ఆ భగవంతుడిని సూచిస్తాయి కాబట్టి భగవంతుడి సంతృప్తి కోసంగా ఈ పదాలని వాడటం జరుగుతుంది అని చెప్తున్నారు. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చేత్ అసదుత్తిచ్చతే పార్థ నచతత్ప్రేత్యనో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా యజ్ఞము, దానము లేదా తపస్సు వంటివి ఏదైనా అశాశ్వతము. ఇది అసత్ అని పిలుస్తారు. ఇది ఈ జన్మలో మరియు తర్వాత జన్మలో పనికిరానిది. అసత్ అనమాట, పనికిరానిది. మనం చేసే దానం కానీ, తపస్సు కానీ, యజ్ఞం కానీ ఇవన్నీ కూడా భగవంతుడి నామంతో చేసినప్పుడు మాత్రమే, భగవంతుడి తృప్తి కోసం చేసినప్పుడు మాత్రమే ఏది చేసినా సరే దానికి ఫలితం ఉంటుంది. ఫలితం ఆశించి కూడా చేయకూడదు, ఆటోమేటిక్గా ఫలితం వచ్చేస్తూ ఉంటుంది మనకి. కానీ మిగిలింది ఏదైనా సరే ఈ జన్మకి పనికిరాదు, మళ్ళీ జన్మకి పనికిరాదు. ఈ జన్మలో నరకంలో పడిపోతాం మనం మిగిలినవి ఏవి చేసినా సరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.